주변에서 코를 곤다는 이야기는 했었는데 이 정도로 심각한지는 몰랐습니다. 말도 못하게 졸리고요. 그리고 너무 피곤하고 그냥 잠을 자도 잔 것 같지 않은 약간 그런 기분이 항상 들었어요. 크게 불편한 건 없었고요. 수면 내시경을 해서 제 상태가 어떤지 이렇게 볼 수 있어서 되게 좋았는데 어느 정도 충격도 받았고요. 네. 일단 주변에서 말만 듣던 제 코골이에 대해서 이렇게 눈으로 직접 확인하니까 어떻게 보면 되게 충격적이었고, 그리고 치료는 우선 양압기 그걸 사용해 보기로 했고요. 그리고 만약에 그게 별 효과가 없으면은 이제 그 뒤에 수술을 한번 생각해 보자고 원장 선생님께서 말씀해 주셨습니다.